홍샘월드 클릭해 주셔서 감사드립니다. 더도 말고 덜도 말고 한가위만 같아라. 한가위는 우리 조상님들이 한 해 동안에 결실에 감사하고 이웃과 함께 나눈 명절이었습니다. 더도 말고 덜도 말고 한가위만 같아라는 말처럼 옛 조상님들의 깊은 음덕으로 올 한 해도 풍성한 결실이 이루어지시길 소망합니다. 빨갛게 익어가는 홍시와 누렇게 물들어가는 들녘을 보면 마음이 절로 넉넉해집니다. 맑은 가을밤에 뜬 하얀 보름달에 마음속 소원 빌어보시고 그 꿈이 꼭 이루어지시기를 빕니다. 기쁨과 행복이 충만한 한가위, 고향 가시는 길 안전하고 편안한 귀성길 되시길 바랍니다. 사랑하는 가족과 함께 마음까지 넉넉해지는 풍성한 한가위 되시길 바랍니다. 민족 대명절 추석 보름달처럼 풍요롭고 즐거운 명절 되시기 바라며 풍요와 성공이 함께 하시길 바랍니다. 즐거운 추석 연휴에는 잠시 일손 놓으시고 가족과 함께 넉넉한 마음으로 즐거운 추석 명절 보내시기 바랍니다. 맑고 화창한 가을에 맞이하는 한가위입니다. 소중한 가족과 보름달처럼 풍성하고 행복한 추석 연휴 되시기 바랍니다. 고향 가시는 길 안전 운전하시고 행복하고 즐거운 한가위 명절 보내십시오. 더도 말고 덜도 말고 한가위만 같아라. 둥근 보름달처럼 알차고 행복한 한가위 보내세요. 어두운 하늘을 환하게 비춰주는 둥근 보름달처럼 당신의 앞길에도 언제나 환한 빛이 비추길 기원합니다. 보름달처럼 풍성한 한가위 보내세요. 한가위를 맞이하여 가내의 행복이 가득하길 빌며 한가위 보름달처럼 둥글고 넉넉한 추석 연휴 즐겁고 행복하게 보내시길 바랍니다. 툇마루를 넘어 방안 깊숙이 찾아드는 가을 햇살처럼 마음속까지 훈훈해지는 가슴 따뜻한 한가위 보내시길 기원합니다. 설레이는 한가위 고향길 안전하게 다녀오세요. 웃음고 피어나는 뜻깊은 한가위 되시기를 기원합니다. 한가위 보름달에 작은 소망 빌어보시고 넉넉한 보름달처럼 마음도 넉넉한 추석 보내시길 바랍니다. 올 초부터 시작된 코로나 사태에 근심 걱정이 많으시겠지만 해뜨기 직전 가장 어둡다는 말이 있듯이 곧 좋은 소식이 들려올 것이라 믿고 있습니다. 월급은 보름달처럼 풍성하게, 일은 초승달처럼 슬림하게, 조상의 음덕을 받아 모든 소원 이루어지는 한가위 보내세요. 항상 마음은 고향을 향해 있습니다. 모두의 태평무상, 건강을 기원하는 여유로운 한가위 되시길 바랍니다. 끝으로 한가위에 온 가족이 둘러앉아 오손도손 가족애를 누릴 때 고사리 손으로 달을 품은 송편을 빚고 나누는 정겨운 좋은 시 한 편 소개하고 추석 인사 가름 하겠습니다. 송편 최병엽. 보송보송한 쌀가루로 하얀 달을 빚는다. 한가위 보름달을 빚는다. 풍년에 감사하는 마음을 담아 하늘 신께 땅 신께 고스레 고스레 하고 햇솔잎에 자르르 쪄낸 달을 먹는다. 쫄깃쫄깃한 하얀 보름달을 먹는다.다음 부분은 여러분이 직접 마음으로 읽어보는 시간입니다.
자막만 나가고 낭독은 여러분이 직접 지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨,
설정 부탁드립니다. 유튜브 구독, 좋아요, 알림벨 설정은 모두 무료입니다.